আল্লায় ফরমাইন, "আকিমিস সালাতা লিযিকরি ওয়ালা যিকরুল্লাহি আকবার।" তোরা আমার জিকির করবায়, আমার নামে নমাজ খাড়া করবায়। নমাজের মাঝে শ্রেষ্ঠ জিকির আসমানো নাই, জমিনো নাই, অউ নমাজের মাঝে বাঙালি মুসলমান নমাজো নাই। এই নমাজ, এই রোজা, এই ধর্ম, এই কর্ম, ইটার মর্ম যে বুঝতো নায়, গরু খাইয়া টুপি দিলে মুসলমান নায়। মুসলমান অইতে অইলে আপনে আল্লাহর শুকরিয়া আদায় করতে অয়। আল্লাহর শুকরিয়া আদায় করতে অইলে আপনে সবার আগে আপনে নমাজ নাম করতে অয়। এর লাগি আল্লায় বলে, "উযকুরুনি বিতাআতি আযকুরুকুম বিমাগফিরাতি।" তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়, গুনার কাম ছাড়তে অইবায়। গুনার কাম ছাড়তায় নায়, আমার জিকির করতায় নায়, তুমি আমার গোলাম নায়, আমিও তুমার আল্লাহ নায়, জানো বুঝাবায়, আমি আল্লাহ বেলাত নাই। জাহান্নামের জ্বলন্ত আগুন জ্বলছে তুমার দ্বারা। তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়, গুনার কাম ছাড়তে অইবায়, নেকির কাম করতে অইবায়, তো আমার গোলাম অইবায়। খালি মুখ দি কইলা, এক আল্লাহ আছে, আর কুনু মাবুদ নাই, ই কথার ভিতরে আমি আল্লাহ নাই। আমি আল্লাহরে জানতে অইলে, মানতে অইলে, পাইতে অইলে যেতে হবে আমার নবী মুহাম্মদ রাসূলুল্লাহর সুন্নত তরিকা। এটাই আসল বিষয়, এটাই আসল কথা। বিধায় আমি ওয়াজর প্রথম পড়ছি একটা শের, হামদে আউয়াল উস খুদা কি জিসনে বখশা জিন্দেগি, ফির সালাম হো উস নবী পর জো সিখায়া বন্দেগি। আমরা মহিমা গাইছি সে আল্লাহর, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়। ও দুনিয়ার মানুষ, জানর মালিক তো আমি নায়, আমার ভিতরে জানটা বানাইছইন আমার আল্লায়। বিধায় তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম, কর্ম, হালাল, হারাম, পাক, নাপাক, ওযু, গোসল, সুন্নত তরিকা অর্জন হইয়া যায়। হে দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, নবীর তরিকা সুন্নত আমি ছাড়তাম নায়। কারবালার যুদ্ধ হইছে কার দায়? জমির আইন লইয়া নায়, বাপর পেশাব লইয়া নায়, টেকা পয়সার কারবার নায়। ইহদিনাস সিরাতাল মুস্তাকিমর উপরে অবৈধ হয়ে এজিদে ভোট বানাইলা, এজিদ, আমার জান যাইতে পারে, তোরে আমি মসনদ দিতাম নায়। অথচ দোষ হইছে, টেকার বিষয় নায়, জমিনর আইন নায়। যুদ্ধ শুরু হইছে, ইহদিনাস সিরাতাল মুস্তাকিমর উপযুক্ত এজিদ নায়। তুমি সেটা অবৈধ পাইবায়। ই রাস্তাটা তৈরি করছে আমার নানায়, ই রাস্তাটা তৈরি গেছে আমার বাবায়। তুমি কার কে এজিদ তুমি নাইবায়। এরপরে আমি বলছি না, তুমি আমারে রাজা বানাইবায়, তুমি আমার প্রজা অইবায়, তুমি আমি ছাড়া এজিদ মক্কায় মদিনায় অনেক বিজ্ঞ আলিম অকল দেখা যায়, একটা লইয়া পরামর্শ করি, দেখা যায় কারে দেওয়া যায়। তুমি যে এসে কি আর বেশি ক্ষমতা খাটাইয়া তুমি যে খামোখা ঘোষণা করিলে তুমি সরকার অইবায়, তুমি সরকারর যোগ্য নায়, তুমি পাপিষ্ঠ, দুরাচার, ব্যভিচার। অউ হে পাঠাইছে সীমার বাইরে দিয়ে যাও। জেলা বারো ইমাম সাহেব গিয়া নিয়ন্ত্রণ করিল, বন্দী করিল। এই বাড়ির মানুষ না, ওই জায়গায় বলো পেয়েছিল। খোদা জানে কেসে হে ইয়ে মেজবানি, বাহাত্তর পিয়াস কাহে বলতে পানি। আল্লাহ ভালা জানে, এই কোন মেহমানদারি। আমার ভাই, চাচার বড় ভাই মুসলিম বিন আকিলের হাতে হাত মিলাইয়া কুফার 30,000 মুসলমান ধরা বাইরে দিলাম। আর আমরা দাওয়াত দিয়ে আল্লাহ, এগুলো তিনজন মানুষও নয়। আমি চিন্তা করি না আমার দায়, আমি চিন্তা করি তোরার দায়। হাশরের মহা মিলন মেলায় তোরা আমার সবাই বিদায় নাই। আমি যে ইনো মরমু, নতুন কোনো বিষয় নাই। شہادت کی منزل کوفہ ہے یا میں نے، وہی سر قلم ہو گیا کربلا میں۔ এই কারবালার প্রান্তর লালে লালে লাল হবে আমার মুন্ডু, এটা আমার নতুন বিষয় নয়। অনেক আগে বলে গেছেন আমার নানা। আমি তো মরমু, আমি চিন্তা করি তোরার দায়। ধর্মটা আইছে সুজা নায়, আমরা সুজা ধর্ম পাইছি। এই ধর্মটা শুরু হইছে মরু থাকি, দুঃখর উপরে দুঃখ, কষ্টর পর কষ্ট। নাকি বাদার ইসলাম গরিব। ধর্ম শুরু হইছে হইলেও গরিব অবস্থায়, গরিব অবস্থায় যাইব, গরিব অবস্থায় থাকবো। ধর্মের মাঝে কষ্ট আছে। جفا جو عشق میں وہ جفا ہی نہیں، ستم نہ تو محبت میں مزہ ہی نہیں۔ এ বদন ভিজিয়ে গেল নয়নের জলে, ভালোবেসেছিলাম আল্লাহ আমায় কান্দাইলে। ডক্টর ইকবালর পরিভাষায়, যত মানুষরে আল্লায় বাবা ভাই মায়া করার চায়, জমিনর মাঝে তারে দুঃখসাগরো ভাসাইয়া দিয়া যায়। তীর লাগিল আলীর পায়েতে, হাসান শহীদ জহর পানে রে। হুসাইন শহীদ কারবালাতে, শির কাটে সীমার জালিম, আল্লাহ তুমি কুদরত করি। এরা দোষী মানুষ নায়, অত কষ্ট কেনে পায়? এরা আহলে বয়তের মানুষ, এত কষ্ট কিতার চায়? নবী মুহাম্মদ রাসূলুল্লাহরে মাতাইলে উত্তর পাওয়া যায়। হুজুরে ফরমাইন, "আল হাসান ওয়াল হুসাইন সাইয়্যিদা শাবাবি আহলিল জান্নাহ।" হাসান হুসেন দুই ভাই, মরণের কোনো চিন্তা নাই, আখেরাতো মহাবিচার পরে বেহেস্তো যাইবায়। যুবক শ্রেণীর কর্তৃত্ব, নেতৃত্ব তুরা পাইবায়, জীবন গেলে তুরার মান কমতো নায়। বিনিময়ে দুনিয়ার মাঝে এক ভাই জ্বর খাইয়া শহীদ অইবায়, অন্য ভাই কারবালার পাথরো লালে লালে মাথা হারাইবায়, বেজার অইলে আল্লায় মানতা নায়, আল্লায় তারে বালা পায়, দুনিয়ার মাঝে কষ্টর মাঝে ফালায়। ইন্না মাআল উসরি ইউসরা। কুরআনর বাণী, দুঃখে যারে লাগাল পায়, সুখে দিবস বাকি নাই। এর লাগি হকল নবীরে আল্লায় দুঃখ সাগরো ভাসায়, হিজরত করায়। কোন নবীর ব্যাংকো টেকা 10 কোটি টেকা রিজার্ভ নাই, কোন নবীর ব্যাংকো 10 হাজার টেকা নাই। হকল নবী অসহায়, একমাত্র নবী সুলেমান আলাইহিস সালাম ছাড়া। আর হকল নবী যেন জন্ম নিবায়, ইনো থাকতায় পারতায় নায়, হিজরত করতে অইবায়। হিজরত তো সুখে নায়। হিজরত সুখ না দুঃখ? দুঃখ। এটা বদল হয়ে গেল। মক্কা ছাড়িয়া নবী মদিনাতে যায়, জন্মভূমির মায়ায় নবী ফিরে ফিরে চায়। এ মক্কার জমিন, তোমার সন্তানরা আমারে তোমার কোলে থাকতে দিল না, আমার মন চায় মক্কায় থাকতে, দুনিয়ার মানুষ হয় না, থাকতে পারতে না। ওটা নাম ইসলাম। মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। রাসূল যা কিছু নিয়া আসিয়াছেন সাদরে গ্রহণ করো, আল্লাহর রাসূল যা নিষেধ দিয়েছেন তা চিরতরে বর্জন করো। এটার নাম হলো ইসলাম, এটার নাম ঈমান। ঈমান কিতা বা? লা ইকরাহা ফিদ্দীন, কাদ তাবায়্যানার রুশদু মিনাল গাই, ফামান ইয়াকফুর বিত্তাগুত ওয়া ইউমিন বিল্লাহ ফাকাদ ইস্তামসাকা বিল উরওয়াতিল উসকা লা ইনফিসামা লাহা ওয়াল্লাহু সামিউন আলিম। ধর্মর ভিতরে জোর জবরদস্তি কিছু নাই, ন্যায় অন্যায়, ভালো মন্দ বুঝার ক্ষমতা সব দিছে আল্লায়। ফামান ইয়াকফুর বিত্তাগুত, যে শয়তানর হকল কাম অস্বীকার করব, ওয়া ইউমিন বিল্লাহ, রহমান রহিমর হকল কাম বিশ্বাস করার মতো করব। এই মানুষটা একটা মহান কারণের মালিক অইব। ফাকাদ ইস্তামসাকা বিল উরওয়াতিল উসকা। ই রশিটা এত শক্ত, আগুনে জ্বলতো নায়, বাইতে বসতো নায়, কোনোদিন নষ্ট অইতো নায়। এই মানুষ, এই রাস্তার মাঝে যারে পাওয়া যায়, যা চাইবো আল্লায় তা বিনা বাক্যে মানতে শুনতে বাধ্য হইয়া যায়। কথা হইল, আমি আল্লাহর পক্ষে যা পাই, জানতে ছাড়তে নাই, শয়তানর পক্ষে যা পাই, আমার জান কেড়েও করতে নাই। ওটা হইল ঈমান, ওটা হইল ইসলাম। আর কিছু না। ইসলাম কিতা বা? ইসলাম হাক্কুন ওয়াল কুফরু বাতিল। আমরা বলি, আল্লাহুম্মা ইয়া নূর, তানাওয়ারতা বিন নূরি ওয়ান নূরি বিনূরিকা ইয়া নূর। আল্লাহ, তোমার যে আলো, এই আলো ছাড়া আর কোনো আলো নাই। আচ্ছা, বাবা, ইসলাম সৃষ্টি হওয়ার আগে এই দেশো সূর্য আছিল না, চন্দ্র আছিল না, ল্যান্টার্ন জ্বলতো না? জ্বলছে। এরপরে কেনে যুগর নামটা আগে আগে জাহেলিয়া হইছে, অন্ধকার হইছে, বর্বর যুগ হইছে, তমস্যার যুগ হইছে। কিতা তাই এই যুগর মাঝে নবী মুহাম্মদ রাসূলুল্লাহ নাই। মুহাম্মদ রাসূলুল্লাহ যে যুগর মাঝে নাই, এই যুগর আসমানর সূর্যর আলো বুঝলাম নাই। এর লাগি এটা অন্ধকার যুগ। কিতা তাই নবী যুগ নাই। ও নবী আইয়া, আইলা জমিনো আইয়া ঘোষণা দিলা, লা ইলাহা ইল্লাল্লাহ। ও কথার মাঝে মাঝে ঈমান পাইলা। লা ইলাহা ইল্লাল্লাহ, ও কথার মাঝে মানুষে ঈমান পাইলা। এই কথাটা কে কইলা? এই কথাটা কে ঘোষণা দিলা? নবীয়ে। খবর সাব্যস্ত হয় খবরিয়ার দায়। খবরিয়া সঠিক হইলে খবর সঠিক, খবরিয়া অর্থ অইলো খবর। অতি। আল্লাহ ছাড়া আর কোনো মাবুদ নাই, ই কথা কে কইছইন? এর আগে দেখবা। এর অইলো ইমান। আল্লাহ ছাড়া আর কোনো মাবুদ নাই, ই কথা কে কইলা? অউ তারা গুসা করছে নবীর ভাই। নবীর প্রতি গুসা করছে আর কোনো কারণে নায়। এরা নবীর নবুয়তি প্রকাশ অইবার আগে তারা নবীরে আমানতদার মানছে, আল-আমিন লকব দিছে, মণি, মুক্তা, হীরা, কাঞ্চন তান গেছে রাখছে। হজরে আসওয়াদের পাথর লইয়া তারা দাঙ্গা হাঙ্গামা করছে। সভাপতি হিসাবে নবীরে তারা বিচার করছে। নবীয়ে যেরা বিচার করছইন, তারা হকলে মানিয়া নিছইন। ঠিক না? যেমনে নবীয়ে কইছইন, "লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছে, আর কোনো মাবুদ নাই, বুতের মূর্তি একটাও ঠিক নাই।" অউ তারা কইলো, "তুমি আগর লাখান মানুষ না, ই কিতা মাতরায়? তুমারে অত সম্মান দিলাম, আর ই কিতা কইলায় তুমি?" অউ নবীয়ে কইলা, "তোরা মানলে মানো, না মানলে না, আমার জান যাইতে পারে, আমি আমার কথা উল্টো করতাম না।" আচ্ছা, লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছে, আর কোনো মাবুদ নাই। ই আল্লাহর ক্ষমতা কতখান দেখাইবায়? নবীয়ে কইলা, ই আল্লাহর ক্ষমতা আরশ নাই, আসমান নাই, জমিন নাই, সাগর নাই, নগর নাই। ই আল্লাহর ক্ষমতায় আট দেশ, সাত দুজখ, আরশ, কুরসি, লৌহ, কলম পরে তার ক্ষমতা পাওয়া যায়। অত জাগার ভিতরে এক আল্লাহ আছে, আর কোনো মাবুদ না। অউ কিছু মানষে কইলো, "রবো, কথাটা তো ফালাইবার নায়, ই কথা ফালাইবার নায়।" আরে একজন মানষে কইলো, "ও, এর কথার লগ লইলে বাপ দাদা চৌদ্দ গুষ্টির ধর্ম নষ্ট অইয়া যায়।" বলে, "ইটা আমরার বিষয় নায়।" চাইও ইটা মাত মাত পায়। একজন মানষে কইলো, "ইটা না মাতলে অইতো না নায়। ই যে মানষে কথাটা কইছে, তুমার মতো আমার মতো মানুষ নায়। সমগ্র আরবর মানুষ মিলিয়া যারে আল-আমিন লকব দিলায়, সমগ্র আরবর মানুষে মিলিয়া কইলা এর জীবনে মিছা মাত নাই। এর এমন একটা বংশ যার কোনো তুলনা নাই। এই উতবা, এই শায়বা, ওয়ালিদ, মুগিরা, আবু লাহাব, আবু জাহেল, এই আল-আমিন যখন বলছে এক আল্লাহ আছে, আর কোনো মাবুদ নাই, আমরা তোরার শয়তানিতে আমরা আর থাকতাম না, আমরা দেশ ছাড়তে পারি, নবী মোহাম্মদ রাসূলুল্লাহ ছাড়তাম পারতাম না।" অউ তো মানুষ মুসলমান অই যায়, ঠিক না? তে মুসলমান অইছে কার দায়? আল্লাহর দায় না নবীর দায়? আল্লাহ মানবার দায় তারা 360টা মূর্তি থইছে কাবায়। নবীয়ে কইন, "ইটা কিতার দায়?" বলে, "আল্লাহ পাইবার দায়।" নবীয়ে কইন, "আল্লাহ ইলা অইতায় নায়, ই ঠিকানায় আল্লাহ নাই। আল্লাহ একজন আছইন, আর কোনো মাবুদ নাই। ই আল্লাহ পাইতে অইলে যাইতে অইবায় মোহাম্মদ রাসূলুল্লাহর ঠিকানায়।" অউ তারা গুসা করছে নবীর উপর। এর লাগি লা ইলাহা ইল্লাল্লাহ মুহাম্মদুর রাসূলুল্লাহ। অউ মুহাম্মদ রাসূলুল্লাহর নাম অইলো ঈমান, মুহাম্মদ রাসূলুল্লাহর নাম অইলো ইসলাম। এর লাগি নবীর অপর নাম অইলো শারিআ আলাইহিস সালাম। তাইন শরীয়ত প্রণেতা। অজু তাইন দেখাইছইন, নমাজ তাইন শিখাইছইন, হজ তাইন শিখাইছইন, ধর্মর হকল কাম নবীর দ্বারা দেখাইয়া গেছইন। আল্লাহ কোনোদিন ধর্ম লইয়া জমিনো আইছইন না, ইটাও নায়। আল্লাহ আলিমুল গায়ব, গায়বুল গায়ব, সকল গোপনের মহাগোপন, সকল আপনের মহাআপন। এই আল্লাহর নবীরে যেবা যারা মায়া করবার চায়, ই নবীর আহলে বয়ত ইমাম হুসেন, ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুরে আপনে মায়া করতে অইবায়, নাইলে আপনে ইমানর সাথে দিলে না। অউ কারবালার প্রান্তরো সঠিক সরল রাস্তার মাঝে ইমাম হুসাইন শহীদ অইছইন কিতার দায়? সততা টিকাইয়া রাখার দায়। আল্লায় না করউক যদি তাইন না মানতো না, তে আমরা আর ধর্ম থইয়া অইতাম না। তাইন শহীদ অইয়া গেছইন, আমরারে সত্য বাণী থইয়া গেছইন। সাতপাড়ার মানুষ, ও সাথে অইবায়। যারা যদি কেউ বাঁধতে চায়, তারা যেতে পারবে না। আপনারা বড় অইবায়, সুরার দাম অইবায়, রামদাল অইবায়। কিবা পায় যায়, একটা আপনাকে দেড় হাজার। সাতপাড়া বসবাস করে যদি ছাগল না দেওয়া যায়, তাহলে তারা ব্যাখ্যা কোনো লাভ নাই। এরপরেও আমি কইলাম, এই যুদ্ধ করা ঠিক নাই, আপনারা সোনালী বাংলা বাজারে গিয়া বুঝছেন কি আর কি করা যাবে? মারি ধরবো না। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু যুদ্ধ করছিলা, ইলা কোনো বিকল্প রাস্তা আছে নি আর? তাইন কইলা, "ইয়াজিদ, তুমি কিবা আমারে পরামর্শ করবায়, নাইলে আমি আইছি মদিনা থাকি, মদিনা ফিরাইয়া দিবায়, নাইলে তুমার মনে যেন চায়, অনো আমারে নির্বাসন দিলাইবায়, আমি আইছি না মাইর করার লাগি।" তিনটা শর্তরে একটাও মানছে না। কেনে মানে না? হে জানে যে আমি মানুষ ঠিক না, তাইন সঠিক, আমি অঠিক। আর সঠিক অঠিক মানুষর মোকাবিলা করলে সত্য জাগাত থাকে, আর অসত্য বাকি যায়। جاء الحق وزهق الباطل। এ সীমা, ইমাম সাবরে সময় দিবায়, অবকাশ দিবায়, তুমিও মরবায়, মরেও মারাইবায়। মানুষ আইয়া কইলে আপনে সাপোর্ট দিব, আমার এখন যেতে পারতো না। এলাকি ই পথ না কইরা যেলা পারো ইমাম সাবরে আত্মসমর্পণ করে দিবায়। জোরে যুদ্ধ লাগছে। সেটা কিছু নিব। তাই যুদ্ধর মানুষ না। ও সাইডে গজল গাইছে, "मैं उड़िया नहीं हूँ रुलाया गया हूँ, मैं आया नहीं हूँ बुलाया गया हूँ।" আমি কান্দা মানুষ নায়, আমারে কান্দানি অইছে। আমি আওরা মানুষ নায়, আমারে আসা লাগি বলা অইছে। কথা আসলে হাছা। এরা শান্তিকামী মানুষ, এরা মারির মানুষ না। আল্লার রসুলর আদরর দুলাল ইমাম হুসাইন রাদিয়াল্লাহু আনহু বংশের মানুষ, তাইন তো রইলা, জয়নাল আবেদিন বন্দী অইগেলা। তানর এক ভক্ত দেখাত যায়, যখন শিকল পরা পায়, তখন সাব কিতা করা পায়, মাইতো না, সবর করো, দোয়া করো। এজিদে মরে বন্দী করছে, মানছে। ইতা বান চাইলে আমি ছিড়তাম পারি, বান অইতো না। সেই তুমি আমরা আমার এ পরীক্ষা দিছইন আল্লায় আমরারে, আমরা একটু ধৈর্য ধরতে পারি না। যেমনে ঝাড়া মারছো, লোহার শিকল, আওয়ারটা টুকরা ছুটি গেছে। পরে হিব্বানি জেলে গেছে, আবার ছুটি গেছে। এরা বান খায় না, এরা বানর মানুষ না। আপনারে আমারে পরীক্ষা, শিক্ষা দিবার না, এরা অত কষ্ট করে গেছে দুনিয়ায়। এই হাশরর মহামিলন বেলায় যে যে কাম করবায়, অউ কাম লইয়া উঠবায়। চুরি যে করবো, চুরির মাল লগে থাকবো। বিচারি যে অইবো, বিচার কার্য লগে থাকবো। অলি যে অইবো, ওলায়াতি লগে থাকবো। নবী যে অইবো, নবুয়তি লগে থাকবো। রসুল যে থাকবো, রিসালতি লগে থাকবো। মানে যে যে কাম করবো, অউ কামর ফলাফল তার লগে থাকবো। ইমাম হুসাইন রাদিয়াল্লাহু আনহু হাশরর মাঠো উঠা অইবো, তার দেহ এখানো আর মাথা আরো মাঠো। ফেরেশতা যাইবো দৌড়া দিবার দায়। তবে এই ফেরেশতা কিতা করায়? বলে, আল্লায় কইছইন জনাব, আপনার মস্তকরে সম্মানর সাথে দৌড়া দিবার দায়। বলে, ইলা দৌড়া দেওয়া ঠিক নায়। ইয়া হইল আল্লাহরে, ইলা আমি দৌড়া দেওয়া অইতো নায়। কিতা করতায়? বলে, আমি তো শহীদ অইছি, আমার বাবার জমি লইয়া নায়, পেশা লইয়া নায়, টেকা পয়সার মাইর নায়। আমি শহীদ অইছি আমার নানার ইহদিনাস সিরাতাল মুস্তাকিমর দায়। আজকে আমার মাথা দৌড়া দিবায়। পরে গিয়া কইও, আমার নানার পাপী থাকি উম্মতরে মাফ তো করিয়া দিলায় আমারে আল্লায়। আমার নানার পাপী থাকি উম্মতরে মাফ আগে দিবায়, পরে আমার কল্লাটা দৌড়া দিবায়। আমি মরছি আমার নানার ইহদিনাস সিরাতাল মুস্তাকিম রক্ষা করার দায়, আমার বাবার পেশা করিয়া কোনো মাইর নাই। ই বংশ আইছে ভাই, আমরারে বাঁচাইবার দায়। বুঝলি? পরের তরে মরতে করা ধন্য জীবন ভাই, ফিরিয়ে দেওয়া সফল জীবন তার তুলনা নাই। ই ওয়াজটা জীবন করা হইয়াছে আল্লাহর ওলির মুখ থেকে। তাই আমি একটা ওয়াজ করতাম, ওই যে মুরিদ বয়াত করার কথা কইতা, করার বালা থাকলে মন খুশ করবায়। ঠিক নি? ইটা কার ওয়াজ? হুজুর সাহেব। পরার বালা দেখলে মন খুশ করবে, নিজর নায়। পর তো অইলো আপনর বিপরীত। যে মানুষ আপনর বিপরীত তারে কয় পর, ই মানুষ আমার পর অইয়া যায়, যার লগে আমার জাগা 2-13 লইয়া টেকা 12 লাখ নাই। খানো খান দলিল লেখা করিছে আমার জাগার উপরে লেখা পাঠাইয়া দিছে কি? ও আমি কেস কইলাম, তারও নাই 10 লাখ, মোরও নাই 12 লাখ। অনেক শুনলাম তানোর ছেলে লন্ডন বাচ্চা 2.5 কোটি টাকা লটারি জিতছে। ই খবর শুনিয়া আমি খুশি অইতাম না বেজার অইতাম? খুশি অইতাম। আমি তো বুট কামড়াইয়া রক্ত ফালাইলাম এই খবর ছাড়াই যে আল্লাহ, একটু ভালো না সে করতাম। তুমি দেখলে হবাই না, আর এই কোটি হায় আল্লাহ, তুমি ভালো না। বলা না খবরটা। ও আমিও কই, ইটা কিতা ওয়াজ করইন সাব, ইটা তো আমি মানতাম নায়। আর ডরাইয়া কিতাও কই না, ইটা কই। হাদিসও নাই, কুরআনও নাই। ও খালি বাংলাতে কইন, পরার বালা দেখলে মন খুশ করিও। যে মাইনষে পরার বালা দেখতো পারে না, আল্লায় তার বালা করে না। আমি আর কুন্তা মাতি না, মনে মনে মানিও না। হে আমার কত ক্ষতি করছে, কিন্তু কিতা খুশি অইতাম? আমার বাপর জাগার উপরে দাগ করিয়া করিয়া আমার টেকা বাপর কাছে গেছে মাঝে, কোনো কিতা খুশি অইতাম? সাবর ইন্তেকালর পরে গেছি দরবার শরীফ, কুরআন শরীফ বার করিয়া আমরা সূরা ইব্রাহিম পড়লাম। এখন সূরা ইব্রাহিমর মাঝে গেছে, ও বুঝতে যাবো কথা। হাবিতা বলে এটা ওরা, ফামান তাবিআনি ফাইন্নাহু মিন্নি, ওয়া মান আসানি ফাইন্নাকা গফুরুর রাহিম। ইব্রাহিম নবীর কথা, আল্লাহ, যে আমারে জানে, তুমারেও মানে, তার ব্যাপারে তুমার দরবারো আমি কুনু অভিযোগ করতাম না। যে আমারে মানে না, তুমারে চিনে না, এই মানুষটারে মাফ না দিলে আমি ইব্রাহিম নবীর ভালা লাগে না। নবীর ধর্ম। আমরার নবীর ধর্ম আছিল, মান কাতাআকা ওয়াফু আম্মান জালামাকা। আমার এ ঘর ভাঙ্গিল যেবা, আমি বাঁধি তার ঘর, আপন করিতে কাটিয়া বেড়াই, যে ঘরে করিল পর। আমরার নবীর ধর্ম, ই কিতার দায়? মুহাম্মদ রাসূলুল্লাহর ধর্ম, ইব্রাহিম নবীর ধর্ম ছাড়া আর কুনু ধর্ম নাই। আল্লায় ফরমাইলা, মিল্লাতা আবিকুম ইব্রাহিম হুয়া সাম্মাকুমুল মুসলিমিন। তুমরার আদি পিতা ইব্রাহিম নবীর ধর্ম তুমরারে দিলাম, অউ ইব্রাহিম নবীর দোয়ার কারণে আমি তুমরারে মুসলমান বানাইলাম। সুবহানাল্লাহ। এর লাগি এই অইলা জাতি। আচ্ছা, ঠিক আছে? ইব্রাহিম আলাইহিস সালাম, মিল্লাতা আবিকুম ইব্রাহিম। এর লাগি বাবার নাম ছাড়া নামাজ অয় না, কুনু নবীর নাম নামাজো পাওয়া যায় না। ইব্রাহিম নবীর দুরুদ না পড়লে নামাজ অয় না। আল্লাহুম্মা সাল্লি, আল্লাহুম্মা বারিক আলা। ই দুরুদর নাম কিতা? দুরুদে ইব্রাহিম। এর নাম আইলো কিতার দায়? এই নামটা আইছে মাগনা না। শান্তির অনল দহে, শান্তি নাই যার অন্তরে, জীবনটা কাটাইলো পরের ঘরে। ইউসুফ নবীরে একবার কুয়ার মাঝে ফালাইছে, পরে আল্লায় বাদশা বানাইছে। ইউনুস নবীরে মাছে একবার খাইছে, পরে শান্তি আইছে। জাকারিয়া নবীরে একবার খরাতে ছিড়ছে, সমগ্র সুখ আছে, কিন্তু ইব্রাহিম নবীর কি আছে? পয়লা তুমি আগ্নির মাঝে হামাইবায়, আগ্নির দহন জ্বালা রইছে পুরা গায়। এরপরে নির্দেশ করে আল্লায়, তুমি তুমার বউরে নির্বাসন দিবায়, বউর বিরহ জ্বালা রইছে গায়। এরপরে আবার আদেশ ফরমায়, তুমার ছেলে ইসমাইলরে কুরবানি করি করে দিবায়। এত কষ্ট, নাম বাড়ে তার, গাড়ি বাড়ে তার। লেকিন কুনু নবীর নাম নামাজর ভিতরে নাই। দুরুদে ইব্রাহিম ছাড়া আর কুনু দুরুদ পড়লে নামাজ অইতো না। ওই কওমির শিবিরর কিছু মাইনষে, ও করি দুরুদটা তুললে পরে, আর কথা বলে না। তারা কয়, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ, না। নমাজ ছাড়া যে মানুষে আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ পড়বায়, সওয়াব কম পাইবায়। সওয়াব কম পাইবায়। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ, দুরুদ আছে, সালাম নাই। কথা বুঝা গেল? সালাম দিল কোথায়? বলে, "আসসালামু আলাইকা আইয়ুহান নবী।" সালাম দিছে আত্তাহিয়াতুর সময়। এর লাগি এগুলো সালামও আছে, দুরুদও আছে। আর নামাজ থাকি বারাইলে যারা আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ বারিক আলা পড়বায়, পড়া হয়। সব কিছু তো নাই। এখানে দুরুদ আছে, সালাম নাই। পরে তারা কিছু কিছু আলিম অকল, মার্কা বারা আলিম অকল। দেখতে লাগে একজন আলিম না। মানুষের কথা নিবা, লাল কুত্তা, ইয়ালো ভাই। কুত্তা লাল কুত্তা বা। কুত্তা অইব সাদা, নাইলে কালা, নাইলে মাখা, নাইলে সিঞ্জিরা। ই একবারে নিখুঁত লাল। ইটা কুত্তা নি? ইটা মুনাফিক। ও হিয়ালে মনে করে কুত্তা আমার ভাই। আইয়া দেখে তারে কেউ না, কিন্তু কুত্তা হবে। কখন কখন এবার পয়লা আমার ওদের ভিতরে হুকুম করে, নাউজুবিল্লাহ মিন জালিক। ও মেসাব অকল দেখবায় পাঞ্জাবি পরিয়া, পাগড়ি লাগাইয়া, ভিতরে কিন্তু মেসাব না, মেসাব পরীক্ষা করি ধরবায়, চিন্তা করি ধরবায়। পরীক্ষা ছাড়া কোনোদিন শান্তি হইতো না। এর লাগি মানুষরে আল্লায় পরীক্ষা করছে, জমিন পড়ে চিন্তা লাগি। মানুষর ইমান পরীক্ষা করে, বাঁচার দায় দেবার দায়। এর লাগি হুজুরে ফরমায়, "আল ইনসানু মাদিনুন কামা মাদানি যাহাবি ওয়াল ফিদ্দা।" মানুষ অইলো খনির ন্যায়, খনিটা কিবা স্বর্ণের নাইলে রূপার। আচ্ছা, স্বর্ণ আর রূপা কিলা বনে? স্বর্ণরে প্রশ্ন করলে, "ও স্বর্ণ, তুমি যে সুন্দরী নারীর গলার হার অইলায়, ইনো কিলা আইলায়?" কইবো, "হুজুর, তুমার লাখান মাতনা মাতি মাতি নায়। আমি আছলাম মাটির গুহায়, কুড়াতে কুড়াইছে, সোহাগা পরাইছে, এরপরে কত আগুনে জ্বালাইছে, কত সূর্যে লাগাইছে, কত কষ্ট করার পরে এই নারীর গলার হার আল্লায় আমারে বানাইছে।" ঠিক না? হুজুরে ফরমাইলা, "আল ইনসানু মাদিনুন কামা মাদানি যাহাবি ওয়াল ফিদ্দা।" মানুষরে স্বর্ণের ন্যায়, স্বর্ণ, রূপার আর খনিটা অইবো দুঃখ ভরা আর কিছু নায়। মানে সোনা আর রূপা অত খাঁটি অইবো যত আগে যার বেশি খাইবো। ও আল্লাহর নবী কইরা মানুষ অত খাঁটি অইবো যার জীবনে তত বেশি দুঃখ পাইবো। বুঝলি বা? ও দিনে দুঃখ তারা কিছু কি বানাইবার না। কারণ বাহিরর দুঃখ থাকি ভিতরর দুঃখ বড়। ও যে মানুষে রোগর চিকিৎসা করে, ও ডাক্তার থেকে ও ডাক্তার, কিন্তু হারাইছে না, ইন্টারেস্ট তাও গিয়ে গেল। এটা প্রতিযোগিতা আছে, এটা চিকিৎসা আছে, শরীর চিকিৎসা আছে, ভিতর চিকিৎসা নাই। এই বইয়ে হারাইছে না, আরো বইয়া, এই ডাক্তার পালা নাই, আরো ডাক্তার বদলাই ভাই। এটা আমরা খুব পারি। ভিতরে যেন আমার হিংসা আছে, এটা ডাক্তারি হয়ে গেছে। আমি তো ঘরে করতাম তো, আমি যে মিছা মাতি যাই, এটা চিকিৎসা মানে না। এই চিকিৎসা মানে না, মানুষ নামের কলঙ্ক ছাড়া আর কিছু না। খালি ডাক্তারও হলো দৌড়িও না, নিজর চিকিৎসা নিজে নিজে করো। যে আমার অন্তর চিকিৎসা আছে নি, আমার অন্তর ডাক্তার আছে নি। ওয়াশফি সুদুরা কওমিন মুমিনিন। মানুষ কোরআন শরীফ দিছে আল্লায় মানুষর অন্তর আরোগ্য করার দায়। আমরা হকল নির্ভর অই গেছি ডাক্তার কিলা হওয়া যায়, ইকো কিলা করা যায়, এমআরআই কিলা করা যায়, লাইট সাইট কিলা হামাই যায়, কিলা হামাইয়া বাতাই বাঁচা যায়। এটা একটা উপকরণ চেহারা লইবার দায়। দেখে গেলাম, ঘরে আছে, দুই বাদে টাকা 60,000, তোমার এরকম বাড়ি তার নাই। এবার লড়ে। ডাক্তার তার গাড়িও না, হাসা কথা বললাম। লাশ কিবা ওইলা বেশি বা। ঠিক না? এই করোনার বিরুদ্ধে ওয়াজ, শক্ত ওয়াজ করছি। যদি মিছা হইতো, সরকারে অতিরিক্ত হইয়া পরে জন্য হয়। ঠিক না? ও সরকার তুমি মোর, তোমার রুটি মোল্লা সব দিব, এরা কোরআন বুঝছে না। আমরা কিছু মানুষ আছি, আমরা কোরআন বুঝছি, তোমারে কইছি। ও সরকার, কি কোন রূপ আর হয়? 3 ফুট হলে হয় দেখতো না, এটা তুমি কইবে না। আছে না নি বা? সরকার, করোনা আইছে, ভাইরাস আইছে, ঢাকা বায়, সিলেট বায়, সাগর বায়, নগর বায়, আওর বায়, ও সরকার, করোনা দিলে আমি শুধু হারাই যায়। তোমার মাথা দুষ্ট শ্রেণী সরকার, তুমি যদি উঠে হয়ে গেলে, আল্লাহ ফরমাইরা, "হাযা বালাদিল আমিন।" ই ঘরটা বানাইছি নিরাপত্তা পাইবার দায়, ই ঘরর ভিতরে করোনা নাই, যদি করোনা আয়, তে আমরাও ঠিক না। তার মানে হলো, "ওমান দাখালাহু কানা আমিনা", যে আল্লাহর ঘরো হামাইবায়, লগে লগে শান্তি পাইবায়। "ওয়া জাআলনাল বাইতা মাসাবাতাল লিন্নাসি ওয়া আমনা", ই ঘর বানাইছি শান্তি নিবার দায়, মানুষ অইবার দায়। ই ঘরো হেবা হারা করোনা লইলে, ও সরকার, সরকার তো করছে না। যদি ভুল হইতো, তাহলে এরা ধরো, এনে মারবো। নিচে নিয়ে মারে, সরকার মানুষ বুঝছে। "ওয়া ইযা মারিদতু ফাহুয়া ইয়াশফিন।" এখন আল্লাহ পাঠায়, "হাসবি আল্লাহ ওয়া নি'মাল ওয়াকিল। উফাউযিদু আমরি ইলাল্লাহ ইন্নাল্লাহা বাসীরুম বিল ইবাদ। ওয়া নুনাজ্জিলু মিনাল কুরআনি মা হুয়া শিফাউন ওয়া রাহমাতুল লিল মুমিনিন।" কত আয়াত থইয়া সরকার তুমি এক ওয়াজ করিলায়, "আসসালাতু ফি বুয়ুতিকুম।" এটা কিতা বললায় তুমি? "আসসালাতু ফি বুয়ুতিকুম", এই হাদিস তো আমরা পড়ছি বা। নবীর আমলে আমার আমলে সমান নি বা? মানুষ গাড়ি উঠে আসমান তারা সমান নি বা?